హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు? ఈరోజు వీడియోలో మీకు క్లేతో ప్యారెట్ని ఎలా రెడీ చేసుకోవాలన్నది చూపిస్తానండి. మా బాబు రెడీ చేస్తున్నాడు. చూడండి, ముందుగా అయితే ఇక్కడ క్లేస్ తీసుకోవాలి. గ్రీన్, వైట్, ఎల్లో, ఆరెంజ్ 4 కలర్లు తీసుకోవాలి. అలానే టూత్ స్టిక్స్ 2, ఒక సన్నని వైరు, సిజర్ తీసుకోవాలండి. ముందుగా అయితే క్లేని ఇలా ఓవెల్ షేప్లో చేసుకొని ఇప్పుడైతే నెక్ని రెడీ చేసుకుంటున్నాడు. అలానే తోకను కూడా రెడీ చేస్తున్నాడు. చూడండి, ముందుగా అయితే క్లేస్ అలా వస్తాయి కదా మనకి, అలా ఉన్నదాన్ని ఎక్కువగా ఏం ప్రెస్ చేయకుండా జస్ట్ హెడ్ అలానే టైల్ రెడీ చేసుకున్నాడు మా వాడు. చూడండి, ఇలా చూస్తేనే మనకి ఆల్రెడీ ప్యారెట్ షేప్ వచ్చినట్టుగా అనిపిస్తుంది కదా. సో అలానే కొంచెం ఎల్లో అండ్ గ్రీన్ మిక్స్ చేస్తే లైట్ గ్రీన్ కలర్ అన్నది వస్తుంది అనమాట. ఇప్పుడు వీటిని వచ్చేసి రెక్కల్లాగా రెడీ చేస్తున్నాడు. చూడండి, ఇలా 2 ఒకే షేప్లోని చేసుకోవాలన్నమాట. జస్ట్ ఇలా ప్రెస్ చేసి ముందుకి ఇలాగా, అంటే మనకి ఒక లీఫ్ షేప్లో చేసుకోవాలి. 2 ఈక్వల్గా చేసుకొని ఇప్పుడు ఈ బాడీని అనమాట, ప్యారెట్ బాడీకి దాన్నే అటాచ్ చేస్తున్నాడు. చూడండి, ఈ విధంగా ఇలా అటాచ్ చేసుకోవాలి. క్లేతో కాబట్టి ఈజీగానే అయిపోతుంది. జస్ట్ ప్రెస్ చేస్తే అది అంటేసుకుంటుంది. మనం ఎక్కువగా దానికి ఏమీ చేయక్కర్లేదు. సో దానికి 2 వైపులా రెక్కలు నీట్గా అలా పెట్టేసుకోవాలి. అలానే ఇప్పుడు వెనక తోక కుచ్చులాగా ఉంటుంది కదా ప్యారెట్కి, సో దాన్ని అయితే రెడీ చేస్తున్నాడు. ఇలా ముందుగా అయితే పొడుగ్గా ఒక సన్నని పుల్లలా చేసుకున్నాడు. అలానే చిన్న చిన్నవి 2 చేస్తున్నాడు. చూడండి, సెంటర్లో ఉన్నది కొంచెం పొడుగ్గా చేసి ఇటువైపు అటువైపు ఈక్వల్గా కొద్దిగా చిన్నగా చేసుకున్నాడు అనమాట. ఆ 3 కూడా ఇలా అటాచ్ చేస్తున్నాడు. ఇప్పుడు దాన్ని ఇలా వచ్చి ప్యారెట్కి ఇలా అంటిస్తున్నాడు. కింద నుండి పెట్టుకోవాలి, పైనుండి కాకుండా మనం కింద నుండి దాన్ని పెట్టుకుంటే చిలకకి వెనక తోక అన్నది రెడీ అవుతుందన్నమాట. చూడండి, నేనైతే అసలు షాక్ అయ్యాను. వీడికి, మా వాడికి ఇవన్నీ వచ్చానైతే నాకు తెలియదు. వాడు చెప్తున్నాడు కానీ నేను నమ్మలేదు. సో పిల్లల్లో టాలెంట్స్ అన్నది మనకు తెలియదు, మనం అప్పుడప్పుడు చూపిస్తూ ఉండాలి. ఇప్పుడైతే మౌత్ కోసం ఇక్కడ హెడ్ దగ్గర ఇలా ఓల్ అయితే చేసుకుంటున్నాడు టూత్ స్టిక్తోని. చూడండి, ఫ్రంట్ సైడ్ మౌత్ హెడ్ పైస్ ఏదైతే ఉందో దాంట్లోని ఓల్ని అయితే రెడీ చేస్తున్నాడు. ఆ ఓల్లో ఇప్పుడు కొంచెం ఆరెంజ్ కలర్ క్లేన్ అయితే ఆల్రెడీ పెట్టాడు. చూడండి, మౌత్ రెడీ చేశాడు. భలే చేశాడు. నేనే షాక్ అయిపోయాను, నా కొడుకే ఇదంతా వచ్చా అని. చూడండి, ప్యారెట్ మూత్ ఎలా ఉంటుందో అలానే రెడీ చేశాడు. సో కింద లిప్పు, పై లిప్పు 2 పెట్టాడు అనమాట మూతికి. ఇప్పుడైతే ఇక్కడ ఆల్రెడీ మనం మౌత్ని ఓల్ చేసుకున్నాం కదా, అందులో కొంచెం రెడ్ కలర్ క్లేన్ అయితే పెడుతున్నాడు, ఆరెంజ్ కలరు. దానిపైన ఇప్పుడు ఆడ రెడీ చేసుకున్న మూతిని అయితే అటాచ్ చేస్తున్నాడు అనమాట. అంటే అది చిలక ముక్కు కదా, నోస్కి ఇలా 2 హోల్స్ అయితే పెడుతున్నాడు. ముక్కు పెట్టగానే మనకి చిలక బాగా తెలుస్తుంది కదా. సో ఇప్పుడైతే కాలు కోసం ఇలా సన్నని వైర్ని ఒకటి తీసుకొని దాన్ని ఇలా అటాచ్ చేసుకుంటున్నాడు. అది క్లే ఇంకా స్మూత్గానే ఉంటుంది కాబట్టి జస్ట్ ఇలా పెట్టి ఇలా నొక్కితే అది లోపలికి వెళ్ళిపోయింది. దాన్ని బాగా కనిపించకుండా క్లేతో ఇలా జస్ట్ లోనకి తోసేస్తున్నాడు. చూడండి,
ఇప్పుడు ఆ తీగల్ని మనం కాలు కోసం యూజ్ చేస్తున్నాం కదా, సో ఇలా కొంచెం బెండ్ చేసుకొని కాళ్ళు ఉండే షేప్ లాగా వాటితో కొంచెం సిజర్తో ఇలా అడ్జస్ట్ చేస్తున్నాడు. సో మా బాబు అయితే నాకు ప్యారెట్ చేయడం వచ్చింది, నేను నేర్చుకున్నాను, క్లేస్తో చేస్తాను, నువ్వు వీడియో తీసి యూట్యూబ్లో పెట్టు మమ్మీ అని చెప్పాడు. నేనైతే నమ్మలేదు, వాడు చేశాక చూసి షాక్ అయ్యాను. సో ఇప్పుడైతే చిలక నిలబడడానికి ఒక కొమ్మలాగా రెడీ చేస్తున్నాడు. దానికోసం ఇక్కడ టూత్ స్టిక్ని తీసుకొని ఇలా క్లే అప్లై చేసుకున్నాడు. ఇది వచ్చేసి గ్రీన్ అండ్ రెడ్ ఆరెంజ్ కలర్ రెండు మిక్స్ చేస్తే ఆ కలర్లోకి క్లే వచ్చిందనమాట. గ్రీన్ అండ్ ఆరెంజ్ క్లే రెండు మిక్స్ చేస్తే మనకు ఆ బ్రౌనిష్ వచ్చింది. అలానే లెగ్స్ కోసం ఇక్కడ ఆరెంజ్ అండ్ వైట్ మిక్స్ చేస్తే ఇలా లైట్ కలర్ లెగ్స్ లాగా వచ్చాయి అన్నమాట. సో ఇలా మిక్స్ చేసుకుంటూ కూడా మనం క్లేని యూజ్ చేసుకోవచ్చు. సో ఈ విధంగా ఇలా అటాచ్ చేయాలన్నమాట. మనం ఆల్రెడీ తీగలను పెట్టాం కదా కాలుకి, ఆ తీగలకి ఇలాగా క్లేతో మనం కాల్ షేప్లో పెట్టుకొని జస్ట్ ఇలా వంచుకున్నాం అనమాట. అలానే ఇప్పుడు ఐస్ కూడా పెడుతున్నాడు చూడండి. ఇక్కడ ఐస్ కోసం మేము ఇలా హోల్స్ పెట్టి బ్లాక్ కలర్ని పెయింట్ని అయితే పెట్టేసుకున్నాం. బ్లాక్ కలర్ పెయింట్ అయితే పెట్టుకున్నాం. మీరు క్లే కొంటే బ్లాక్ కలర్ క్లే కూడా పెట్టుకోవచ్చు. సో మేమైతే ఇక్కడ బ్లాక్ కలర్ని పెయింటింగ్ని పెట్టేసుకున్నాం. చూడండి రెడీ అయిపోయింది ప్యారెట్ అన్నది. సో చూడండి చాలా ఈజీగా చేసేసాడు మా వాడు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ లైక్.